ఇస్కాన్ మ్యాంగ్లూరు వారి 18 రోజుల గీతా క్లాస్లో ఈరోజు 18వ రోజు. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిలితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామితి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण. భక్తులందరికీ మోక్ష సన్యాస యోగము ఈరోజు క్లాసు 18వ అధ్యాయము. మోక్ష సన్యాస యోగం, సన్యాసం యొక్క పరిపూర్ణత. నిన్న 17వ అధ్యాయంలో మరి శ్రద్ధాత్రయ విభాగ యోగంలో జీవన విధానంలో శ్రద్ధ ఎలా ఉంటుంది, ఆహారం ఎలా ఉంటుంది, యజ్ఞం ఎలా ఉంటుంది, తపస్సు అంటే శారీరక మానసిక వాక్ తపస్సులు ఎలా ఉంటాయి, తర్వాత మరి దానం ఎలా ఉంటుంది, ఇవన్నీ చూసాము. ఈరోజు ఇంకా కొన్ని విషయాలు, ఆ తర్వాత ఆఖరి అధ్యాయం కాబట్టి ఆ కంటిన్యూషన్ కొన్ని విషయాలు ప్లస్ ఫలస్తుతి. అంటే ఎవ్రీ వేదాలు కానీ ఏది చదివినా చివరికి ఇలాంటివి ఈ గ్రంథం వల్ల వచ్చే, లేదంటే ఈ వేదం వల్ల వచ్చే, లేదంటే ఈ ప్రార్థన వల్ల వచ్చే ఫలస్తుతి ఏమిటి అనేది ఉంటుంది. అలాగే ఇక్కడ భగవద్గీత యొక్క ఫలస్తుతి కూడా చివరిలో ఉంటుంది. మొట్టమొదటిగా అర్జున ఉవాచతో ప్రారంభం. అర్జున ఉవాచ సన్యాసస్య మహాబాహో తత్వమిచ్ఛామి వేదితుం త్యాగస్య చ హృషీకేశ పృథక్కేశీ నిషూదన. అర్జునుడు పలికాడు, మహాబాహో కేసి సంహార హృషీకేశ అంటూ ఇన్ని రకాలుగా భగవంతుని సంబోధిస్తూ త్యాగస్య చ సన్యాసస్య తత్వం ఇచ్చామి. సన్యాసం అంటే ఏమిటో దాని తత్వం తెలుసుకోవాలని ఉంది. వేదితం అంటే తెలుసుకోవాలని ఉంది. అలాగే త్యాగస్య చ, త్యాగం అంటే ఏమిటో కూడా తెలుసుకోవాలని ఉన్నది. కేశీ నిషూదన, కేశీ అనే రాక్షసుని సంహరించిన వాడ అని భగవంతుడిని సంబోధిస్తూ అడిగాడు. త్యాగం యొక్క ఉద్దేశం, సన్యాసం యొక్క ఉద్దేశం ఏమిటో నేను తెలుసుకోవాలని అనుకుంటున్నాను. భగవంతుడు ఏమంటున్నారంటే అప్పుడు, శ్రీ భగవానువాచ కామ్యానాం కర్మణాం న్యాసం సన్యాసం కవయో విదుః సర్వకర్మ ఫలత్యాగం ప్రాహుస్త్యాగం విచక్షణాః. భౌతిక కోరిక మీద ఆధారపడి, అంటే ఈ భౌతిక ప్రపంచానికి సంబంధించిన కోరికల మీద ఆధారపడిన పనులన్నీ వదిలిపెట్టటమే సన్యాసం అని మహాపండితులు చెప్తున్నారు. సర్వకర్మ ఫల త్యాగం, అన్ని కర్మల ఫలితాలను వదిలిపెట్టడం త్యాగం. సో ఈ భౌతిక కోరికలకు సంబంధించిన పనులు వదిలిపెట్టడం సన్యాసం అయితే, అన్ని సమస్త కర్మల ఫలితాలను వదిలిపెట్టడం త్యాగము అని జ్ఞానుల అభిప్రాయము అని అంటున్నారు.
త్యాజ్యం దోషవదిత్యేకే కర్మ ప్రాహుర్మనీషిణః యజ్ఞదాన తపః కర్మ నత్యాజ్యమితి చాపరే. సో అన్ని రకాల కామ్య కర్మలు దోషమైన వాటిని వదిలిపెట్టాలని కొంతమంది పండితులు అంటారు. అయితే యజ్ఞము దానము తపస్సు అనే కర్మ ఎప్పుడు కూడా అవి మాత్రం విడిచిపెట్టకూడదు అని కొందరు ఋషులు అంటారు. సో దోషకరమైన కామ్య కర్మలు వదిలిపెట్టాలని కొందరు అంటారు. కొంతమంది ఏమో యజ్ఞదాన తపస్సులు ఎప్పుడు కూడా వదిలిపెట్టకూడదు అంటారు. అని ఇవన్నీ చెప్పి పండితులు జ్ఞానులు ఇలా అంటారని చెప్పి చివరికి ఏమంటున్నారంటే, అర్జున ఈ కర్మత్యాగ విషయంలో నా నిర్ణయాన్ని విను. ఈ త్యాగం అనేది 3 రకాలుగా ఉంటుంది. యజ్ఞదాన తపః కర్మ నత్యాజ్యం కార్యమేవ తత్ యజ్ఞోదానం తపశ్చైవ పావనాని మనీషిణాం. సో యజ్ఞము దానము తపస్సు అనే కర్మలు ఎప్పుడు కూడా వదిలిపెట్టొద్దు, వాటిని తప్పకుండా ఆచరిస్తూనే ఉండాలి అని భగవంతుడు కూడా చెప్పి, నిజానికి యజ్ఞం దానం తపస్సు ఈ మహాత్ములను కూడా పవిత్రం చేస్తాయి అని చెప్పారు. ఏతాన్యపుతి కర్మాణి సంగం త్యక్వా ఫలాని చ కర్తవ్యానీతి మే పార్థ నిశ్చితం మతముత్తమం. సో అయితే యజ్ఞదాన తపస్సులు మహాత్ములను కూడా పావనం చేస్తాయని చెప్పారు కదా. ఏమంటున్నారు, అయితే ఈ కర్మలు ఎలా చేయాలి? ఏతాన్యపితు కర్మాణి, కర్మలు ఎలా చేయాలి అంటే సంగం త్యక్వా ఫలానిచ, సంగత్వాన్ని వదులుకుని, అటాచ్మెంట్ వదులుకుని, ఫలానిచ మరియు ఫలితాలను కూడా వదులుకుని, అంటే ఫలితాల మీద అటాచ్మెంట్ను వదులుకుని, మరియు కర్తవ్యానీతిమే పాట, ఇది నా డ్యూటీ అనుకుని చేయాలి. నిశ్చితం మతముత్తమం, ఇదే ఖచ్చితంగా నా అభిప్రాయం. సో యజ్ఞము దాన తపస్సుల్ని ఎప్పుడు వదిలిపెట్టొద్దు, అవి తప్పనిసరిగా మహాత్ములు కూడా పవిత్రం చేస్తాయి. యజ్ఞము యొక్క డీపర్ మీనింగ్ చూసాము. తపస్సు అంటే కూడా ఏమిటి, మామూలు తపస్సు కంటే డీపర్ మీనింగ్ ఏమిటి అంటే మన యొక్క నిత్య జీవిత ప్రవర్తన, శారీరక మానసిక వాక్ తపస్సులు అనేవి చూసాం కదా. సో అవి మనం చేసే పనులు, మనం చేసే మన యొక్క ప్రవర్తన అని ఇక్కడ అర్థం చేసుకోవాలి. సో వీటిని ఎప్పుడు వదిలిపెట్టకూడదు, ఆచరిస్తూనే ఉండాలి. ఎందుకు అంటే యజ్ఞదాన తపస్సులు మహాత్ములను కూడా పవిత్రం చేస్తాయి అని చెప్పి, ఈ కర్మలు అయితే ఎలా చేయాలి ఇవన్నీ అంటే అటాచ్మెంట్ని, ఫలితాల మీద అటాచ్మెంట్ వదులుకుని చెయ్యాలి. ఇది నా కర్తవ్యం అనుకుని చెయ్యాలి, ఆ రకంగా చెయ్యాలి. ఇది నా యొక్క ఖచ్చితమైన అభిప్రాయం అంటున్నారు. నియతస్యతు సన్యాస కర్మణో నోపపద్యతే మోహత్తస్య పరిత్యాగ తామస పరికీర్తితః. సో విద్యుక్త ధర్మాలు అంటే మన రెస్పాన్సిబిలిటీస్ని, మన డ్యూటీస్ని ఎప్పుడు కూడా వదిలిపెట్టడం మంచిది కాదు. అవివేకంతో గనక విద్యుక్త ధర్మాలు వదిలిపెడితే ఇలాంటి త్యాగాన్ని తమోగుణ త్యాగము అని అంటారు. ఇక్కడ 3 వ్యక్తులు చూపిస్తున్నారు. వీళ్ళల్లో 3 రకాల వాళ్ళు ఉన్నారు. ఎవరు వాళ్ళు అన్నది మనం ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. మరి ఒక పని చెయ్యాలి, వీళ్ళందరి బాధ్యత, ఆఫీస్ వర్క్, ఏదో ప్రాజెక్ట్ ఉన్నది, 3 చేయటానికి కూర్చున్నారు. అయితే వీళ్ళు ఏం చెప్తున్నారు, అవివేకంతో విద్యుక్త ధర్మాలు వదిలిపెడితే దాన్ని తమోగుణ త్యాగం అంటున్నారు ఇక్కడ. సో ఈ 3 రకాల వాళ్ళలో ఎవరు ఏ రకమైన త్యాగం చేస్తున్నారో చెప్పగలిగితే చాట్ బాక్స్ లో పెట్టండి. దుఃఖమిత్యేవ యత్కర్మ కాయ క్లేశ భయాత్ త్యజేత్ సకృత్వా రాజసం త్యాగం నైవ త్యాగ ఫలం లభేత్. ఈ దుఃఖమిత్యేవ యత్కర్మ, ఈ కర్మ వల్ల మనకి కష్టం కలుగుతుంది, కాయక్లేశం కలుగుతుందనే భయంతో, అంటే శరీరం కష్టపడిపోతుందనే భయంతో త్యజేత్ వదిలిపెడితే గనక సకృత్వ రాజసం త్యాగం, దాన్ని రజోగుణ త్యాగం అని అంటారు. నైవ త్యాగ ఫలం లభేత్, ఇలాంటి త్యాగాలు చేస్తే ఏమి త్యాగ ఫలితాలు రావు. అంటే ఒళ్ళు కష్టపడిపోతుంది,
ఇది చేస్తే మనకి బాధ అంటే ఈ పని వల్ల మనకు శరీరం కష్టపడి బాధ కలుగుతుంది అని ఎవరు చేస్తారులే, ఇప్పుడు మనకు శరీరం కష్టపడిపోతుంది అని అని ఏదైనా మన యొక్క బాధ్యతను కర్మను వదిలిపెడితే దాన్ని రాజసిక త్యాగం అంటారు. ఇలాంటి త్యాగం ఎప్పటికీ కూడా ఏ ఫలితాలను ఇవ్వదు, అంటే మన ఉన్నతికి దోహదపడదు అని చెప్తున్నారు. సో యజ్ఞము అంటున్నారు లక్ష్మీ మాతాజీ. మనం దీన్ని క్వశ్చన్ ఏమిటి అంటే, ఇక్కడ ముగ్గురు మనుషులు ఉన్నారు, వీళ్ళకు ఒక పని అప్పచెప్పారు ఆఫీస్ వాళ్ళు, వీళ్ళు చెయ్యాలి. అయితే వీరు ఒక్కొక్కళ్ళు ఒక్కొక్కటి చేస్తున్నారు. వీళ్ళల్లో ఎవరు ఏ రకమైన త్యాగాన్ని సూచిస్తున్నారు అన్నది ప్రశ్న. యజ్ఞము అంటేనేమో ఏ పనైనా ఫలాసక్తి లేకుండా నా బాధ్యత అనుకుని చేయటం. మరి ఇక్కడ అందరూ అలా కనపడుతున్నారా? నా బాధ్యత అనుకుని ఫలితం మీద అటాచ్మెంట్ వదులుకుని చేసేవాళ్ళు వీళ్ళల్లో ఎవరు కనపడుతున్నారు? అందరూ అలా కనపడడం లేదు. సో వీళ్ళల్లో ముగ్గురు ఉన్నారనమాట. సో నా బాధ్యత ఇది అనుకుంటూ కర్తవ్యంగా భావించి చెయ్యాలి అని అంటున్నారు. తర్వాత తమోగుణ త్యాగం చెప్పారు. ఏది? విద్యుక్త ధర్మాలు వదిలిపెట్టడం మంచిది కాదు. అవివేకంతో విద్యుక్త ధర్మాలు, మన డ్యూటీస్, మన బాధ్యతల్ని, మన రెస్పాన్సిబిలిటీస్ని వదిలిపెడితే అది తమోగుణ త్యాగం. అవివేకంతో వదిలిపెడితే ఇదేమో బద్ధకంతో, అంటే ఈ పని చేస్తే ఒళ్ళు కష్టపడిపోతుందిలే, ఇప్పుడు ఎవరు చేస్తారు అనుకుని మనం చేయవలసిన పనిని వదిలేస్తే మన బాధ్యతలను, అది రజోగుణ త్యాగం. అది కూడా అలాంటి త్యాగము ఎప్పటికీ క్షేమదాయకం కాదు, మనకి దేనికి ఉన్నతికి ఉపయోగపడదు. నైవత్యాగ ఫలం లభేత్. ఇకపోతే కార్యమిత్యేవ యత్కర్మ నియతం క్రియతే అర్జున సంగం త్యక్త్వా ఫలం చైవ సత్యాగ సాత్వికో మతః. సో తన యొక్క విద్యుక్త ధర్మాలను మరి కర్తవ్యంతో, కార్యమిత్యేవ యత్కర్మ నియతం క్రియతే అర్జున, తనకి నియమింపబడినటువంటి పనులను ఇది నా బాధ్యత అనుకుంటూ చేస్తూ సంగం త్యక్త్వ, అటాచ్మెంట్ వదిలిపెట్టి, ఫలాపేక్షను వదిలిపెట్టి చేసినప్పుడు ఆ త్యాగము సాత్వికమైనటువంటి త్యాగము అని చెప్తున్నారు. సో 3 రకాల త్యాగాలు చూసాం. సత్వగుణ త్యాగం ఏమిటి అంటే విద్యుక్త ధర్మాలను, అంటే మన బాధ్యతలను, మన రెస్పాన్సిబిలిటీస్ని కర్తవ్యంగా నిర్వహిస్తూ, ఇది నా కర్తవ్యం అనుకుంటూ చేస్తూ భౌతిక సాంగత్యాన్ని, అంటే అటాచ్మెంట్ని, ఫలాసక్తిని వదులుకున్నప్పుడు దానిని సత్వగుణ త్యాగము అంటారు. మనం యజ్ఞం అంటే ఏమిటి అంటే ఇదే డెఫినేషన్ ఇస్తాం. కాబట్టి అది సత్వగుణ త్యాగము. ఏం వదులుకున్నాము? అటాచ్మెంట్ని, ఫలాసక్తిని, ఫలాపేక్షను వదులుకున్నాం. కాబట్టి త్యాగం అంటే ఏదో ఒకటి వదులుకోవటం. ఇక్కడ వదులుకున్నది ఏమిటి అంటే అటాచ్మెంట్, ఫలాపేక్ష. అది సత్వగుణ త్యాగం. అయితే రజోగుణ త్యాగంలో ఏం వదులుకుంటున్నాం? పనినే వదిలేసుకుంటున్నాం. ఎందుకు వదులుకుంటున్నాం? ఈ పని చేస్తే ఒళ్ళు కష్టపడిపోతుంది అని వదులుకుంటున్నాం. సో అది రజోగుణ త్యాగం, దానివల్ల ఏ బెనిఫిట్ రాదు అని చెప్తున్నారు. ఇకపోతే తమోగుణ త్యాగం అసలు అవివేకంతో విద్యుక్త ధర్మాలను వదిలిపెట్టడం, అది తమోగుణ త్యాగం. సో ఈ పని ఇక్కడ మనకు 3 రకాల వాళ్ళు కనిపిస్తున్నారు. ఇది ఏ త్యాగాలను వాళ్ళు సూచిస్తున్నారు అంటే, కల్పన మాతాజీ, ఆలోచించే వ్యక్తి సత్వగుణం, మధ్య వ్యక్తి రజోగుణం, సోమరితనంతో పడుకునే వ్యక్తి తమోగుణం. వెరీ గుడ్, కరెక్ట్ ఆన్సర్, వెరీ గుడ్. సో అది కరెక్ట్ ఆన్సరు. డిఎస్కే ప్రసాద్ ప్రభుజీ, సత్వరజస్తమో గుణాలు కరెక్ట్. అయితే ఎవరు ఏది అన్నది ఇది కరెక్ట్. ఆలోచిస్తూ పనిచేసే వాళ్ళు సత్వగుణంలో ఉన్నారు. ఈ మధ్యలో ఉన్న వ్యక్తి శరీరం కష్టపడిపోతుంది, ఇప్పుడు ఇంత బుర్ర పెట్టి ఎవరు ఆలోచించి పని చేస్తారులే అని చెప్పి ఏటో ఆలోచిస్తూ దీని మీద పెట్టకుండా మైండ్ ఎక్కడో ఉన్న వ్యక్తి
రజోగుణం. అసలు అజ్ఞానంతో ఏది లేకుండా నిద్రపోయే మనిషి తమోగుణ త్యాగము అని ఇక్కడ మనకు సూచిస్తున్నారు. వెరీ గుడ్, ధన్యవాదాలు. సో నెక్స్ట్ అది 3 రకాల త్యాగాలు చూసాం. నహి దేహభృతా శక్యం త్యక్తుం కర్మాణ్య శేషతః యస్తు కర్మ ఫలత్యాగి సత్యాగీత్యభిధీయతే. దేహధారి అయిన వాడికి కర్మలన్నీ వదులుకోవటం సాధ్యం కాదు, కానీ కర్మ యొక్క ఫలాలను త్యజించే వ్యక్తి నిజంగా త్యాగి. సో మనకు పనులన్నీ వదులుకోవటం నిజంగానే సాధ్యం కాదని భగవంతుడే చెప్తున్నారు. నహి దేహభృతా శక్యం త్యక్తుం కర్మాణ్య శేషతః. సో వదిలిపెట్టడం కర్మలు సాధ్యం కాదు, కంప్లీట్ గా అశేషతః పూర్తిగా పనులు వదిలేసి కూర్చోవటం సాధ్యం కాదు ఎవరికి. అయితే యస్తు కర్మఫల త్యాగి, ఎవరైతే కర్మ ఫలాలను వదిలిపెడతాడో సత్యాగీత్యభిధీయతే, అతను నిజమైన త్యాగి అని చెప్తారు అని అంటున్నారు. తర్వాత ప్రకృతి త్రిగుణాలు ఒకటి, మనం సత్వరజస్తమో గుణాలను చూసాము. మరి వాటిల్లో ఈ సత్వరజస్తమో గుణాలలో త్యాగం ఎలా ఉంటుందనేది ఇప్పుడు చూసాం. నిన్నటి చాప్టర్లో మరి యజ్ఞము, దానము, తపస్సు, ఆహారము ఇవన్నీ ఎలా ఉంటాయో నిన్న చూసాం సత్వరజస్తమో గుణాలు. ఈ రోజు ఇప్పుడే త్యాగం ఎలా ఉంటుందన్నది చూసాం సత్వరజస్తమో గుణాలు. ఇప్పుడు ఇంకా ఈ సత్వరజస్తమో గుణాలలో ఇంకా ఏమేమి విషయాలు చూస్తామంటే, ఈ 3 గుణాల్లో జ్ఞానం ఎలా ఉంటుంది, కర్మ ఎలా ఉంటుంది, కర్త అంటే పని చేసేవాడు ఎలా ఉంటాడు, బుద్ధి ఎలా ఉంటుంది, సంకల్పం ఎలా ఉంటుంది, సుఖం ఎలా ఉంటుంది అనే విషయాలు కూడా కొన్ని ఇక్కడ చెప్పడం జరిగింది. ఆదర్శప్రాయుడైన కర్త అంటే పని చేసేవాడు ఎవరు అంటే అది మనకి 41 నుంచి 55th శ్లోకం వరకు చెప్పారు. ఏమని? బ్రాహ్మణ క్షత్రియ విషాం శూద్రాణం చ పరంతప కర్మాణి ప్రవిభక్తాని స్వభావ ప్రభవైర్గుణై. సో పరంతప అంటే పాపాలను, శత్రువులను తప్పింపజేసేవాడా, భయపెట్టేవాడా అర్జున, ప్రకృతి త్రిగుణాలను అనుసరించి మరి బ్రాహ్మణ క్షత్రియ విషాం శూద్రాణం అంటే బ్రాహ్మణులు, క్షత్రియులు, విషాం వైశ్యులు, శూద్రులు అని కూడా పరంతప శత్రువులను తప్పింపజేసేవాడ. కర్మాణి ప్రవిభక్తాని, సో వాళ్ళ యొక్క కర్మలను బట్టి స్వభావం, వాళ్ళ యొక్క గుణాలను బట్టి ఇలా జనులు బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులుగా విభజింపబడతారు అని మనం 3rd చాప్టర్లో కూడా చూసాము. ఇప్పుడు మళ్ళీ ఆ టాపిక్ మీద కర్త అంటే పని చేసేవాడు ఎలా ఉంటాడు అంటే, ఈ పని చేసే వాళ్ళు ఎవరైనా సరే వాళ్ళ గుణాలను బట్టి, వాళ్ళ స్వభావాలను బట్టి వాళ్ళను 4 రకాలుగా విభజించారు. ఎవరు వాళ్ళు అంటే బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు. ఇక్కడ పాయింట్ ఏమిటి అంటే, వీళ్ళని విభజించడం దేని మీద ఆధారపడి విభజన జరిగింది అంటే మరి గుణాలను బట్టి, స్వభావాన్ని బట్టి అని చెప్తున్నారు. గుణాలను బట్టి విభజించారు అనుకున్నాం కాబట్టి అసలు గుణాలు, బ్రాహ్మణుల గుణాలు ఏమిటి? శాంతము, ఇంద్రియ నిగ్రహణ, తపస్సు, స్వచ్ఛత, సహనం, చిత్తశుద్ధి, జ్ఞానం, విజ్ఞానం మరియు ఇహపరలోకాలపై విశ్వాసం అని చెప్తున్నారు. క్షత్రియ గుణాలు ఏమిటి? శౌర్యం, బలం, ధైర్యం, ఆయుధ విద్యలో నైపుణ్యం, యుద్ధంలో వెనుతిరుగని సంకల్పం, విశాల హృదయంతో గల దయాగుణం మరియు నాయకత్వ సామర్థ్యం. ఇవన్నీ క్షత్రియ గుణాలు. వైశ్య గుణాలు వ్యవసాయం, గోరక్షణ, పాడి పంటలు, వ్యాపారం, ఇవి వాళ్ళకి సహజ సిద్ధమైన పనులు వైశ్య గుణం ఉన్న వాళ్లకు. ఇక శూద్ర గుణం ఉన్న వాళ్లకు పనులు చేయడం ద్వారా సేవ చేయటం అనేది వాళ్ళ సహజమైన విధి అని చెప్పి ఇక్కడ 4 రకాల గుణాలు ఎలా ఉంటాయి, పనులు చేసే కర్త యొక్క గుణాలు అన్నది చెప్పారు. యత ప్రవృత్తిర్భూతానాం ఏన సర్వమిదం తతం స్వకర్మణా తమభ్యర్చ్య సిద్ధిం విందతి మానవః. సకల జీవులకు మూలము మరియు సర్వవ్యాప్తి అయిన భగవంతుణ్ణి
ఆరాధించడం ద్వారా మానవుడు తన స్వకర్మ నిర్వహణ చేయడం ద్వారా పరిపూర్ణతను పొందుతాడు. అంటే సకల జీవులకు మూలం అయిన సర్వవ్యాప్తు అయిన భగవంతుణ్ణి ఆరాధించడం ద్వారా. కొన్ని శ్లోకాలు, ఒక్క శ్లోకం ఎన్నో కోణాలలో ఎన్నో రకాలుగా మనకు భగవంతుడు ఈ పరిపూర్ణతను, సిద్ధత్వాన్ని తెచ్చుకోవటం ఎలాగూ అనేది చెప్పారని మనం ఇదివరకు కూడా చెప్పుకున్నాం. అలాంటి శ్లోకాల్లో ఇది కూడా ఒకటి. ప్రతి చాప్టర్లో మనకి కొన్ని శ్లోకాలు ఉన్నాయి. ఇలా ఉన్న వాళ్ళు సిద్ధత్వం పొందగలరు, ఈ రకంగా ప్రవర్తిస్తే సిద్ధత్వం పొందొచ్చు అని. అలాంటి శ్లోకాల్లో ఇది కూడా ఒకటి. ఏం చెప్తున్నారు? సర్వానికి, అందరికీ, సకల జీవులకి మూలం, పైగా సర్వవ్యాప్తుడు. అంతే కదా భగవంతుడు. ఏమిటి అంటే అందరికీ మూలం, బీజాన్ని నేనేనని చెప్పారు. కాబట్టి సమస్తానికి కదిలేది కదలనిది ఏదైనా ఇక్కడ ఉన్నది, ఒక స్థితి ఉన్నది, దానికి ఈ విశ్వంలో ఉన్నది అంటే దానికి బయట లోపల కూడా భగవంతుడు ఉన్నారు అని చెప్పుకున్నాం. బయట పంచభూతాల ఫామ్ లో ఉన్నారు, లోపల పరమాత్మ రూపంలో ఉన్నారు. అన్నిటికీ కూడా బీజం భగవంతుడే. అంటే సర్వానికి, చరా అచర, కదిలే వాటికి, కదలని వాటికి, సమస్త జీవులకు కూడా మూలము, సర్వవ్యాప్తము. ఇదేమో ఆయన యొక్క అపరశక్తి, పరాశక్తి అని చెప్పుకున్నాం. కొంచెం తక్కువ ఎనర్జీ. ఈ బాహ్య ఎనర్జీ కంటే ఇంకా ఉన్నతమైన ఎనర్జీ ఏమిటి అంటే సర్వత్రా వ్యాపించి ఉన్న ఆయన యొక్క ఆ చైతన్య రూపంలో అది అని కూడా మనం ఇంతకు ముందు చెప్పుకున్నాం 13th చాప్టర్లో. కాబట్టి సమస్త జీవులకు మూలము, సర్వవ్యాప్తుడు. ఇది భగవంతుడు అంటే మరి సమస్తంలోనూ ఉన్నారు, అందరిలోనూ బయట లోపల కూడా ఉన్నారు. అలాంటి మూలమైన సర్వవ్యాప్తుడు అయిన భగవంతుడిని ఆరాధించడం ద్వారా మానవుడు రెండవది ఏమిటి అంటే తన స్వకర్మ నిర్వహణ చేయడం ద్వారా, ఈ రెండిటి ద్వారా పరిపూర్ణతను పొందగలడు. సో భగవంతుణ్ణి మీద భక్తితో ఉంటూ తన డ్యూటీని తను చేసుకుంటే పరిపూర్ణతను పొందొచ్చు. అది. సో భక్తితో అంటే ఏమిటి? ఏదైనా భగవంతుడికి అర్పించడం, ఆ తర్వాత దాని నుంచి ఏదొచ్చినా ప్రసాదంగా తీసుకోవడం. సో మనం ఒక్కొక్కసారి మంచికి పోతే చెడెదురైంది ఏమిటి అనుకుంటాం. ఏదైనా మంచి పని చేస్తాం, అవతల వాళ్ళ వల్ల విమర్శలు పొందొచ్చు. వీళ్ళు ఇలా చేశారేమిటి, ఇంకా బాగా చేయొచ్చు ఈ పని అన్నారు అనుకోండి. లేదంటే ఎవరికైనా ఏదైనా సహాయం చేస్తాం, ఇంతవరకైనా చేసేది, ఇంకా అది చేయలేదు, ఇది చేయలేదు అన్నారు అనుకోండి, విమర్శ. అదంతా కూడా మనం వాటన్నిటికీ అతీతంగా ఉండగలుగుతాం. సో భగవంతుడికి సమర్పించి మనం చేయగలిగిన పని మనం చేసాం. మన డ్యూటీ, మన బాధ్యత అనుకుంటూ అక్కడ దానం చేశాము. దాని నుంచి ఏదొచ్చినా సరే, అది పొగట్ట కోసం చేయలేం మనం, అది మన బాధ్యత కాబట్టి చేశాం. సో ఆ తర్వాత దాని నుంచి ఏ ఫలితం వచ్చినా, పొగట్టొచ్చినా, దూషణ వచ్చినా, అవతల వాళ్ళు మనల్ని పొగిడినా, పొగడకపోయినా, మనల్ని విమర్శించినా, ఏది జరిగినా కూడా మనం దానివల్ల రియాక్ట్ అవ్వకుండా ఉండగలగటం. మన డ్యూటీ మనం చేశాము, భగవంతుడి మీద భక్తితో చేశాము, అంతవరకు. అలా ఉన్నప్పుడు స్వకర్మ నిర్వహణ ద్వారా పరిపూర్ణతను పొందొచ్చు అని చెప్పి ఇక్కడ చెప్తున్నారు. భక్త్యా మాం అభిజానాతి యావాన్యశ్చాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం. కేవలం భక్తితోనే నన్ను యథార్థంగా తెలుసుకోవచ్చు. భక్త్యా మాం అభిజానాతి యావాన్యశ్చాస్మి తత్వతః. నన్ను భక్తితో కేవలం తెలుసుకోవచ్చు. తతో మాం తత్వతో జ్ఞాత్వా, ఆ రకంగా నన్ను తెలుసుకున్న తర్వాత విశతే తదనంతరం, అప్పుడు నాలోనే ప్రవేశిస్తారు వెంటనే అని చెప్తున్నారు. సో కేవలం భక్తితోనే నన్ను తెలుసుకోవచ్చు. అలా తెలుసుకున్న తరువాత నాలో ప్రవేశిస్తారు. సో ఆ భక్తి భావం ఉన్నప్పుడు భగవంతుణ్ణి అర్థం చేసుకోవచ్చు. అర్థం చేసుకోవటం అంటే థియరిటికల్గా కాదు కదా,
ప్రాక్టికల్గా ఆ భావాన్ని చవి చూడగల అంత భక్తితో ఉన్నప్పుడు నాలో ప్రవేశిస్తారు నా భగవద్ధామంలో అని చెప్తున్నారు. ఇక్కడ మనకు కొంతమంది భక్తులను చూపిస్తున్నారు. మచ్చిత్త సర్వదుర్గాణి మత్ప్రసాదాత్ తరిష్యసి అధచేత్వం అహంకారాత్ నశ్రోష్యసి వినంక్షసి. సో మచ్చిత్త సర్వదుర్గాణి అంటే నా మీద మనస్సు పెట్టే సర్వదుర్గాణి సమస్త అడ్డంకులను మత్ప్రసాదాత్ నా యొక్క అనుగ్రహంతో తరిష్యసి దాటగలుగుతావు. సో నీవెప్పుడు కూడా మనస్సును నా మీద నిలిపినట్లయితే నా దయతో అనుగ్రహంతో అన్ని అడ్డంకులను కష్టాలను నువ్వు అధిగమించగలవు అంటే దాటగలవు అని చెప్తున్నారు. అధచేత్వం అహంకారాత్ అలా కాకుండా అహంకారంతో నశ్రోష్యసి వినలేదనుకో వినంక్షసి అంటే మరి వినాశనం జరుగుతుంది అని చెప్తున్నారు. సో ఇక్కడ పైన ఆధ్యాత్మిక భక్తులను మరి తర్వాత ఈ భూలోకంలో ఉన్న మనుషులను చూపిస్తున్నారు. సో భగవంతుడి మీద ఆ భక్తితో ఉన్నప్పుడు అంటే ఇది ఎలాంటి భక్తి అంటే మరి ఆల్మోస్ట్ అనన్య సాధన భక్తి స్టేజ్. అంత భక్తి ఉన్నప్పుడు నువ్వు ఏ కష్టాలనైనా ఏ అడ్డంకులనైనా నా అనుగ్రహంతో దాటుతావు. మరి మనకి ఎన్నోసార్లు ప్రహ్లాద మహారాజు ఉదంతం చూపించారు. మరి ఆయనకి ఎన్ని కష్టాలు వచ్చినా ఆయన ఆ అనన్య భక్తిలో లీనమై ఉన్నాడు. ఆయన కష్టం మీద కూడా ఆయనకు అసలు మైండ్ లేదు. సో ఆటోమేటిక్ గానే భగవంతుడు ప్రతిసారి రక్షించటం జరిగింది. అహంకారంతో నా మాట వినకపోతే అంటే మనం అసలు భగవంతుడి మీద ఎంత మాత్రం ఆ దృష్టే లేకపోతే మనకి ఏం జరుగుతుంది? ఇంకెంతసేపు ఈ బాధ, దుఃఖాలు, కోపాలు, కలవరాల్లోనే ఉంటాం. కాబట్టి దాంతో మనకు వినాశనం తప్ప ఏ బెనిఫిట్ లేదు ఆ అరిషడ్వర్గ గుణాలతో. అది ఇక్కడ అర్థం అన్నమాట. ఈశ్వర సర్వభూతానాం హృద్దేశే అర్జున తిష్టతి భ్రామయన్ సర్వభూతాని యంత్రారూఢాని మాయయ. ఈశ్వరుడు సర్వభూతానం అన్ని జీవరాశుల్లో హృదయాలలో అర్జున తిష్టతి ప్రతి ఒక్కరి హృదయంలో ఉండి భగవంతుడు భ్రామయన్ సర్వభూతాన్ని యంత్రారూఢాని మాయయ. సో భౌతిక ప్రకృతి అనబడి ఈ యంత్రంలో ఉన్నటువంటి ఆసీనులై ఉన్న ఈ సమస్త జీవులను కూడా ఆయన నిర్దేశిస్తున్నాడు అని చెప్తున్నాడు. భగవంతుడు అందరి హృదయాలలో ఉంటూ ఈ భౌతిక ప్రకృతిలో స్థితులై ఉన్న ఈ సమస్త జీవరాశుల గతులను ఆయన నిర్దేశిస్తున్నాడు. మన్మనా భవ మద్భక్తో మద్యాజీ మాం నమస్కురు మామే వైశ్యసి సత్యం తే ప్రతిజానే ప్రియోసి మే. ఇలాంటిదే మనం 9th చాప్టర్ చివరిలో కూడా చూసాం. లాస్ట్ 9.34 కూడా ఫస్ట్ 2 లైన్స్ ఇలాగే ఉంటుంది. మన్మనా భవ మద్భక్తో మనస్సును నా మీద పెట్టి భవ మద్భక్తో నా భక్తుడవు అవ్వు మధ్యాజి నన్ను పూజించు మాం నమస్కురు నాకు నమస్కరించు మామే వైశ్యసి నన్నే పొందుతావు సత్యంతే నిజంగా నువ్వు నన్ను తప్పకుండా చేరుకుంటావు. ప్రతిజాని ప్రామిస్ చేస్తున్నాను మాటిస్తున్నాను ప్రియోసిమే నాకు ప్రియమైన వాడివి కాబట్టి అని చెప్పి భగవంతుడు ఇక్కడ ఫైనల్ గా ఇక్కడ ఒక సలహా ఇచ్చారనమాట అర్జునుడికి. సో అంటే మనకు కూడా ఇచ్చినట్లే మనం అర్థం చేసుకోవాలి. ఎల్లప్పుడూ నన్నే స్మరించు మన్మనాభవ మద్భక్తో అంటే నన్ను ఎప్పుడు మనసులో తలుచుకుంటూ ఉండు నా భక్తుడు అవ్వు మరి నన్ను అర్చించు పూజించు నమస్కరించు. అప్పుడు ఈ విధంగా చేయటం వల్ల నువ్వు తప్పకుండా మామే వైశ్యసి సత్యంతి తప్పకుండా నన్ను చేరుకుంటావు. నువ్వు నా ప్రియ స్నేహితుడు కాబట్టి నీకు మాట ఇస్తున్నాను అని చెప్తున్నారనమాట. సో భగవంతుడిని ఎల్లప్పుడూ తలుచుకుని భక్తితో ఆయన్ను మనసులో అయినా పూజిస్తూ ఉన్నప్పుడు ప్రణామాలు అర్పిస్తూ
ఉంటే నువ్వు తప్పకుండా నన్ను చేరుకుంటావు. ఆ భక్తి భావంతో ఉన్నప్పుడు ఎల్లప్పుడు. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వపాపేభ్యో మోక్షయిష్యామి మా శుచః. ఇది కూడా వెరీ ఇంపార్టెంట్ శ్లోక. సో ఇది కూడా అలాంటి శ్లోకం. ఈ ఒక్క శ్లోకం గుర్తుంచుకున్న మనం ఆ మార్గంలో, మోక్ష మార్గంలో ఉండటానికి సాధన చేయొచ్చు అనుకునే శ్లోకాల్లో ఇది కూడా ఒకటి. ఇలా ఉంటే పరిపూర్ణత, అలా ఉంటే పరిపూర్ణత అని ఎన్నో చూసాము. చివరికి ఇక్కడ ఏం చెప్తున్నారంటే సర్వధర్మాన్ పరిత్యజ్య, అన్ని ధర్మాలు పక్కన పెట్టిన, పరిత్యజ అంటే వదిలిపెట్టడం. ఇక్కడ అర్థం ఏంటంటే అసలు అన్ని పక్కన పెట్టు, మామేకం శరణం వ్రజ, నన్నొక్కడిని శరణు వేడు చాలు. అహం త్వాం సర్వపాపేభ్యో, అహం నేను, త్వాం నిన్ను, సర్వపాపాల నుండి మోక్షయిష్యామి, మోక్షం వచ్చేటట్లు సర్వపాపాల నుండి నిన్ను విడిపిస్తాను. మా శుచః, భయపడకు అని చెప్తున్నారు. సో అన్ని ధర్మాలు వదిలిపెట్టు, అన్ని పక్కన పెట్టు, నన్నొక్కడిని శరణు వేడు చాలు, నిన్ను సర్వ పాపాల నుంచి నేను బయట పెడతాను, నువ్వు కలవరపడకు అని చెప్తున్నారు. సో సర్వధర్మాన్ని అంటే మనం మన డ్యూటీలు అవి చేస్తూ ఉంటాము. ఏది చేసినా అవన్నీ అక్కడ పెట్టి నన్ను శరణు వేడితే నువ్వు అన్నిటినీ పాపాల నుంచి విముక్తుడవు అవుతావు అని చెప్తున్నారనమాట. సో ఇక్కడ ద్రౌపది వస్త్రాభరణం అప్పుడు ఆవిడని, మరి ఆవిడ ధర్మం ఏమిటి? భర్తలను అడగడం, పెద్దవాళ్ళని అడగటం, గురువులని సహాయం, ఏదైనా మనకు ఆపద వచ్చినప్పుడు అడిగే వాళ్ళు ఎవరు? వాళ్ళు. సో ఆవిడ మరి భర్తలను అడిగింది, అక్కడున్న పెద్దవాళ్ళని అడిగింది, అక్కడున్న గురువులను అడిగింది, అక్కడున్న రాజులను అడిగింది. ఎవ్వరు ఆవిడికి సహాయం చేయలేదు. సో అడగవలసిన వాళ్ళందరినీ తన ధర్మం ప్రకారం అడిగింది, ఎవ్వరు సహాయం. ఇక అన్నీ పక్కన పెట్టి చివరికి భగవంతుణ్ణి శరణు వేడి, వీళ్ళందరూ కాదు అని భగవంతుణ్ణి శరణు వేడింది ఆవిడ. సో అప్పుడు భగవంతుడు మరి వచ్చి సహాయం చేయడాన్ని ఇక్కడ చూపిస్తున్నారు. అది ఎగ్జాంపుల్ గా చెప్తున్నారు. అన్ని ధర్మాలు నువ్వు వదిలినా కేవలం నన్ను శరణు వేడితే నువ్వు అన్ని పాపాల నుండి నేను నిన్ను విడిపిస్తాను అని చెప్తున్నారు. అంటే అన్ని ధర్మాలు వదిలి అంటే ఏదో అన్ని వదిలేసి చెడు పనులు చేసి శరణు వేడొచ్చా అని కాదు ఇక్కడ అర్థం. సో భగవంతుణ్ణి శరణు వేడే స్థితియే పవిత్ర స్థితి, ఆ కంప్లీట్ నమ్మకం ఉన్నప్పుడు. కాబట్టి ఎవరు ఏది చేసినా చెయ్యకపోయినా, మనకు మన యొక్క శక్తి సామర్థ్యాలు పనిచేసినా చెయ్యకపోయినా, మన యొక్క స్వభావం మనకి హెల్ప్ చేసినా చేయకపోయినా, ఏది పని చేసినా పని చేయకపోయినా మనస్ఫూర్తిగా భగవంతుణ్ణి శరణు వేడినప్పుడు అది తప్పకుండా పనిచేస్తుంది. నేను నిన్ను అన్ని సర్వపాపేభ్యో మోక్షయిష్యామి, నేను నిన్ను అన్ని పాపాల నుంచి విడిపిస్తాను. ఆ మనస్ఫూర్తిగా శరణాగత తత్వం చేసినప్పుడు ఇక మనకి తప్పనిసరిగా భగవంతుడు మనల్ని అన్నిటి నుంచి విడిపిస్తారు అని చెప్పి అన్ని పాపాల నుంచి ఇక్కడ అర్థం అదనమాట. యైదం పరమం గుహ్యం మద్భక్తేష్వభిధాస్యతి భక్తిమయీ పరాం కృత్వా మామే వైష్యత్య సంశయః. సో భక్తులకు ఈ అత్యున్నత రహస్యాన్ని ఎవరైతే వివరిస్తారో స్వచ్ఛమైన భక్తి వాళ్లకు తప్పకుండా లభిస్తుంది. ఇక్కడ నుంచి ఫలస్తుతి చెప్తున్నారు. సో ఈ భగవద్గీతను ఎవరైతే ఈ పరమ గుహ్యమైన రహస్యమైన ఈ జ్ఞానాన్ని నా భక్తులకు ఎవరైతే వివరిస్తారో వాళ్లకు స్వచ్ఛమైన భక్తిమయీ పరాం కృత్వ, వాళ్లకు నా మీద భక్తి లభిస్తుంది. మామే వైష్యత్య అసంశయ, వాళ్ళు నన్ను తప్పనిసరిగా పొందుతారు, నిస్సందేహంగా పొందుతారు అని చెప్తున్నారు. సో భక్తులకు ఈ అత్యున్నత రహస్యాన్ని వివరించే వారికి స్వచ్ఛమైన భక్తి తప్పకుండా లభిస్తుంది. చివరకు అతను నా వద్దకే తిరిగి వస్తాడు. ఇది ఇక్కడ ప్రభుపాద మరి అందరికీ ఈ భగవద్గీత జ్ఞానాన్ని బోధించటం ఇక్కడ చూపిస్తున్నారు. సో తప్పనిసరిగా స్వచ్ఛమైన భక్తి లభించి వాళ్ళు నా దగ్గరికి వస్తారు.
నచ తస్మాన్ మనుష్యేషు కశ్చిన్మే ప్రియకృత్తమః భవితా నచ మే తస్మాత్ అన్య ప్రియతరో భువి. నాకు అతని కంటే నచ తస్మాన్ మనుష్యేషు కశ్చిన్మే ప్రియకృత్తమః, అతని కంటే ప్రియమైన వారు వేరొక్కరు నాకు లేరు, అలాంటి వాళ్ళకంటే ప్రియమైన సేవకులు ఇంకొకరు లేరు. భవితానచమే తస్మాత్ అన్య ప్రియతరో భువి, ఈ భూమిలో ముందు ముందు కూడా అంతకంటే ప్రియమైన వారు ఎవరు ఉండరు నాకు అని చెప్తున్నారు. సో అందుకని ఇక్కడ మళ్ళీ ఈ భగవద్గీతను మరి సంస్కృతం నుంచి యథాతథంగా అనువదించిన ప్రభుపాదని ఇక్కడ చూస్తున్నాము. ఏమంటున్నారంటే అతని కంటే ప్రియమైన సేవకుడు, ఇలా భక్తులకి జ్ఞానాన్ని వివరించిన వారి కంటే ప్రియమైన సేవకుడు నాకు ఇంకెవరు లేరు, అలాంటి అంతకంటే ప్రియమైన వారు ఇంకెవరు ఉండబోరు కూడా అని చెప్తున్నారు. అధ్యేష్యతే ఛాయ ఇమం ధర్మ్యం సంవాదమావయో జ్ఞానయజ్ఞేన తేనాహం ఇష్టస్యామితి మే మతీః. అధ్యేషతే చ ఇమం, అలాగే ఈ ధర్మాన్ని ధర్మవంతమైన మన ఈ సంభాషణను ఎవరైతే అధ్యయనం చేస్తారో, ఈ సంభాషణను మన ఈ పవిత్ర సంభాషణ అధ్యయనం చేసేవాళ్ళు జ్ఞానయజ్ఞేన తాన్ అహం, ఈ జ్ఞానయజ్ఞంతో నన్ను ఇష్టస్యామితి పూజించిన వాళ్ళని మే మతి, నా అభిప్రాయము చెప్తున్నాను. మన ఈ పవిత్ర సంభాషణను అధ్యయనం చేసిన వాళ్ళు జ్ఞానయజ్ఞం ద్వారా నన్ను పూజించిన వాళ్ళని ప్రకటిస్తున్నాను అని ఇక్కడ చెప్తున్నారనమాట. సో వివరించిన వాళ్ళు భక్తులకు నాకు ప్రియమైన వాళ్ళు, వాళ్ళకి భక్తి తర్వాత స్వచ్ఛమైన భక్తి లభించి నా దగ్గరకు వస్తారు అని చెప్పి, దీన్ని ఎవరైతే అధ్యయనం చేస్తారో ఈ భగవద్గీతను వాళ్ళు జ్ఞానయజ్ఞం ద్వారా నన్ను పూజించిన వాళ్ళు అని చెప్తున్నారు. శ్రద్ధావాననసూయశ్చ శృణుయాదపి యో నరః సోపి ముక్త శుభాల్లోకాన్ ప్రాప్నుయాత్ పుణ్యకర్మణాం. శ్రద్ధావాన్, శ్రద్ధతో అసూయ లేకుండా, శృణుయాదపి ఎవరైతే వింటారో, యో నరః వాళ్ళంతా ఆ జనులంతా కూడా, సోపి ముక్త శుభాల్లోకాన్ వాళ్ళు విముక్తుని పొంది శుభలోకాలు, పుణ్యాత్ములు నివసించే శుభలోకాలు ప్రాప్తం అవుతాయి వాళ్లకు అని చెప్పి, పుణ్యకర్మణ. సో పుణ్యాత్ములు నివసించే శుభలోకాలకు వెళ్తారు. శ్రద్ధతో అసూయ లేకుండా దీనిని వినేవాళ్ళు కూడా పాపాల నుంచి విముక్తి పొంది పుణ్యాత్ములు నివసించే పుణ్యలోకాలకు వెళ్తారు. ఇక్కడ బోధించే ప్రభుపాదని ఎగ్జాంపుల్ గా వినేటటువంటి భక్తులను చూపిస్తున్నారు. సో శ్రద్ధతో అసూయ లేకుండా వినే వాళ్ళంతా కూడా పాప విమోచనం కలిగి పుణ్యాత్ములు నివసించే పుణ్యలోకాలకు వెళ్తారు అని చెప్పారు. అర్జున ఉవాచ నష్టో మోహ స్మృతిర్లబ్ధ త్వత్ప్రసాదాన్మయాచ్యుత స్థితోస్మి గత సందేహ కరిష్యే వచనం తవ. అర్జునుడు అంటున్నాడు, అర్జున ఇప్పుడు నా మోహం నష్టపోయానంటే మోహం పోయింది అని. అయితే నేను ఎంతో తెలివిగలవాడిని కాబట్టి ఈ మోహాన్ని పోగొట్టుకున్నాను, ఈ విషయం అంతా జ్ఞానాన్ని అర్థం చేసుకుని అని అనడంలా ఏమంటున్నాడు, త్వత్ప్రసాదాన్మయ, నీ యొక్క అనుగ్రహంతో నీ ప్రసాదంతో నా మోహం తొలగింది అంటున్నాడు. అంతేగాని నాకు అర్థమైపోయి మోహం తొలగింది అనడంలా. అంటే ఇక్కడ అర్జునుడి యొక్క మనస్తత్వం ఏమిటి, ఎలా ఉండాలి భక్తుడు అనేవాడు, ఒక శిష్యుడు అనేవాడు ఎలా ఉండాలి అనేది మనకి ఇక్కడ అర్థమవుతుందన్నమాట. సో ఏది జరిగినా అది భగవత్ ప్రసాదం అనేటటువంటి మనస్తత్వం. నీ అనుగ్రహంతో నా మోహం తొలగింది. స్థితోస్మి గత సందేహ, ఇదివరకు సందేహాలన్నీ కూడా పోయాయి. స్థితోస్మి అంటే ఇప్పుడు కాస్త స్థిరంగా స్థిమితంగా ఉన్నాను. ఇప్పటి వరకు కలవరపాటుతో ఉన్నాడు కదా, ఆ నష్టం పోయింది, ఆ మోహం అంతా ఇప్పుడు పోయింది, సందేహాలన్నీ కూడా తొలగిపోయాయి, నివృత్తి అయిపోయాయి. ఇప్పుడు కాస్త స్థిమితంగా ఉన్నాను నీ దయతో
కరిష్ అని చెప్పి స్థిమిత పడిపోయాను, కలవరాలు పోయాయి, మోహం పోయింది, యుద్ధం చేస్తాను అని కూడా మళ్ళీ అనడంలా. ఇదంతా చెప్పి నీ దయతో మోహం పోయింది, సందేహాలు పోయాయి, ఏదో ఇప్పుడు స్థిమితంగా ఉన్నాను నీ దయ వల్ల అని కరిష్యే వచనం తవ, చేస్తాను నీ యొక్క మాట ప్రకారం, అంటే నీ ఆదేశాన్ని పాటించటానికి సిద్ధంగా స్థితుడనై ఉన్నాను అంటున్నాడు. సో నీ దయ వల్ల మోహం పోయింది, సందేహాలు తొలగిపోయాయి, ఇప్పుడు స్థిమితంగా సిద్ధంగా ఉన్నాను. దేనికి? యుద్ధానికి సిద్ధంగా ఉన్నాను అనడంలా, నువ్వేది చేయమంటే అది చేయటానికి సిద్ధంగా ఉన్నాను అంటున్నాడు. ఇది ఒక భక్తుడు గాని ఒక శిష్యుడికి గాని ఉండవలసిన లక్షణం. అది ఇక్కడ మనం అర్జునుడి ద్వారా చూస్తున్నాం. ఇదంతా ఇది అర్జునుడు ఆఖరికి ఆ స్థితికి వచ్చాను అని చెప్పడం. నువ్వు ఇప్పుడు ఏం చేయమంటావో చెప్పు, నువ్వేది చెప్తే అలా చేస్తాను అని అర్జునుడు అన్నాడు. ఆ తర్వాత ఆ సంజయుడు లాస్ట్ శ్లోకాస్ చెప్తున్నాడు. సంజయ ఉవాచ, మరి ఇదంతా సంజయుడు ధృతరాష్ట్రుడికి చెప్పటం. ధృతరాష్ట్రుడు ఫస్ట్ శ్లోకంతో ఏం జరుగుతోందని అడగటంతో భగవద్గీత స్టార్ట్ చేశాం. తర్వాత శ్రీకృష్ణార్జున సంభాషణ అంతా జరిగింది. సంజయుడు ఇప్పుడు చివరకు చెప్తున్నాడు. ఇత్యహం వాసుదేవస్య పార్థస్య చ మహాత్మనః సంవాదం ఇమం శ్రౌషం అద్భుతం రోమహర్షణం. ఈ రకంగా నేను వాసుదేవుడు మరియు పార్థుడు మహాత్ములైనటువంటి ఈ ఇద్దరు మహాత్ముల సంవాదాన్ని, అంటే సంభాషణను, ఇమం శ్రౌషమం విన్నాను, అద్భుతంగా ఉన్నది ఈ సంభాషణ, రోమాంచితం అవుతోంది నాకు అని చెప్తున్నాడు. ఈ రకంగా ఈ కృష్ణార్జునులనే ఇద్దరు మహాత్ముల యొక్క ఈ సంభాషణ విన్నాను, ఈ సందేశం ఎంత అద్భుతంగా ఉందంటే నాకు రోమాంచితమయ్యేటట్లుగా ఉన్నది ఈ సంభాషణ అని చెప్పి సంజయుడు చివరకు అని, యత్ర యోగేశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీర్విజయో భూతి ధ్రువా నీతిర్మతిర్మమ. ఎక్కడ యోగీశ్వరుడైన కృష్ణుడు ఉంటాడో, ఎక్కడ మహాధనుర్ధారి అయిన అర్జునుడు ఉంటాడో అక్కడ తప్పనిసరిగా సంపద, విజయము. తత్ర శ్రీ, అక్కడ శ్రీ అంటే సంపద, విజయం భూతి అంటే అసాధారణ శక్తి, ధ్రువ నీతి, మతిర్మమ ఇవన్నీ ఉంటాయని నా యొక్క అభిప్రాయము అని చెప్తున్నాడు. అంటే చెప్పేశాడు అన్నమాట ఇండైరెక్ట్ గా. ధృతరాష్ట్రుడికి ఏం జరుగుతోందని మొట్టమొదట అడిగాడు కాబట్టి ఇదంతా అయిపోయిన తర్వాత వీళ్ళిద్దరు, ఈ మహాత్ములు ఇద్దరు ఎక్కడుంటారో అక్కడ సంపద, విజయము, శక్తి, నీతి కూడా ఉంటుంది అని నా అభిప్రాయము అంటున్నాడు. సో వీళ్ళ పక్షంలోనే విజయం ఉంటుంది అన్నది కూడా ఇక్కడ చెప్పడం జరిగింది. అది నా అభిప్రాయము అని చెప్పాడు. ఈ గీతా పాఠంలో సకల శుభాలు, ముక్తి మరియు పరిశుద్ధమైన భక్తిని అనుగ్రహించే ఈ దివ్యమైన సంభాషణను శ్రవణం చేయటం ద్వారా గాని, అధ్యయనం చేయటం ద్వారా గాని, ప్రచారం చేయటం ద్వారా మనం భగవంతుడి సాంగత్యాన్ని నిత్యము అనుభూతి చెందవచ్చు అని చెప్తున్నారు. ఇది మనం నేర్చుకున్నటువంటి విషయం. సో అనుభూతి చెందవచ్చు అంటే ఆ భక్తి భావాన్ని మనం పెంచుకోవచ్చు. ఈ సంభాషణను వినడం ద్వారా, అధ్యయనం చేయడం అంటే స్టడీ చేయటం, ప్రాక్టీస్ చేయటం ద్వారా, ఆ తర్వాత ప్రచారం చేయటం ద్వారా భగవంతుడి సాంగత్యాన్ని అనుభూతి చెందవచ్చు. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. సో అది ఈరోజు లాస్ట్ చాప్టర్.